喂，嚟到沙巴唔食啲好嘢，點對得住自己啊？本地嘅沙巴龍就冇走雞嘅。鬼死大隻喎！真重嘅花龍啊！嗱聲拎嚟呢個攞個獎嘅星好食加工啦！睇住個師傅現場加工嘅龍蝦夠晒自如啦！師傅手起刀落，咁大隻龍蝦肯定夠晒口肉啦！龍蝦肉啊晶瑩剔透，護晒爽甜。食龍蝦就梗係少唔到做刺身啦。個擺盤又大氣又靚仔，食落口啊夠晒銷魂啊！龍蝦頭龍蝦膏啊攞嚟熬粥，選起身啊真係啖啖肉㗎！本地帶膏嘅瀨尿蝦，好似我手咁粗喎！天然無比，仲可以食各類蒸海鮮、沙白、象拔蚌、手打雙魚，應有盡有，食到差唔多約3兩知己啊唱個 K。炒菜都係相當炸裂嘅，軟殼蟹沙律、本地肉蟹粉絲煲、牛油虎蝦、濕炒海鮮河粉、小青龍回味，懟多啖湯就夠晒滿足啦。